މި މުހައްމަދު ތަކުރުފާނު ރާއްޖެ އިސްލާމް ކުރަން އައިއިރު، މިރަށު އާމިނާފާނު ކިޔާ މީހަކު މިތާ ކުނިކަހަން އޮވެފަ ދީ، މި ނާއްޓެގެ ފޫވަރު ރަންގަނޑެކޭ. މުހައްމަދު ތަކުރުފާނު މިރަށަށް ވަޑާގަތީމާ ވެދުމަކަށް އެރުވިއޭ. އެރުވީމާ އެދާތަ މި ވަގުފު ކޮށްދީފައި ތަނެކޭ މި އެކޮޅަށް ދިޔަރެހުން މިކޮޅަށް ދިޔަރެހަށް. އެ ހިސާބަށް އަތިރި މި އަތިރިއަށް އޭގެ އެފެރާން އެ. ދެން މިރަށު ރައްޔިތުން ދަރިގެ ދަރި މިނިމިންޏަށް ދާންދެން އެމީހުންނަށް ހިބަކޮށްދީފަ އެދާތަ އޮތީ. އެ އާމިނާފާނު. ދެން އެއިރު ދައްތަމެން ކުޑައިރު ދެން ދައްތަމެން ވެސް އެތަނަށް ވެދެވޭނީ 15 އަހަރު ވާ މީހުނަށް. 15 އަހަރު ވީމާ 5 ރުފިޔާ ދޭން ޖެހޭނެ. ރައްޔިތު އޮފީހަށް 5 ރުފިޔާ ދެއްކީމާ ދެން އެމީހަކު އެ ބައިވެރި ކުރެވުނީ. ދެން އެތަނުން ބަހާގެން ދޭ އެއްޗެހި އެމީހާ ދޭނެ. ދެން އޭގެ ކުޑަކުދީނަކަށް ނުދޭނެ. ދެން އެދާތާގެ އަހަރަމަތީ ފާހަގަ ކުރާށޭ ކިޔާފަ ކޮންމެ ޝައްވާލު މަހަކު ނުވަރެ ފަލުދު މިރަށުން ކިޔާނު ފަލިދަ ހިލާޅެ. އިނގޭ؟ ފަލިދަ ހިލާޅެ. ދެން އެ ހިލާއިރު ދެން މި ހަދާ ގޮތަކީ އަށް ދުވަހު، އަށް ދުވަހު ހެނދުނު ކޮންމެ ފިރިހެނަކު މި މުޑިޔާ ދަނޑިޔާ ވަކި އަދަދަކަށް ގެންނާނެ. ކޮންމެ ފިރިހެނަކު އިންނާނެ 12 ރިޔަނުގެ ފަންގަނޑެއް. އެ ދުވަހަށް ފިރިހެނަކު 15 އަހަރެއް ފަހުންނަ ކޮންމެ ފިރިހެނަކު. ދެން އެ ގެނެސްގެން ހެނދުނު 7 ޖަހަން ވާއިރަށް ހުރިހާ ފިރިހެނުން އެ ގެ ހަދާ ނިންމާނެ. އިނގޭ؟ ދެން ގެ ހަދާ ނިންމާފަ، ދެން ގެ ހަދާ ނިންމީމާ ދެން އެރޭ ދެން އަންނާނެ މިރަށަށް ވަރަށް ގިނަ މީހުން އަތޮޅު ތެރެއިން ވެސް ބީރައްޓެހިން އަންނާނެ ފަލިދަ ހިލާރެއަށް. ދެން އެއިރު ވަރަށް އެކަލަ ކާން އެއްޗިހި ތަދު ދުވަސްވަރެއް ވީމާ ދޯ އެކަލަ އެއިރު އެތިކޮޅެއް ލިބުނަސް ރަނގަޅުވާނެތާ ދޯ. އެހެން އޮންނާނެ ހަމަ ހީވާނެ މާލެ ބަނދަރުހެން ހީވާނެ. ރަށުގަ ދޯނިފަހަރު އޮންނާނެ. ދެން އެމީހުން ދެން އައިމަ ދެން އަސުރު ނަމާދުން ފައިބައިގެން ދެން ގޮވާލާނެ އުރާނަގަން. އިނގޭ؟ އެއިރު ދެން މި ކިޔަނީ ކުރީ ޒަމާނުގަ އުރާ ދޯ؟ އުރާ ކިޔަނީ. މިހާރު ދެން ފަހުން އައިސް ކުދިބަތް. އުރާނަގަން ގޮވާލީމަ ކޮންމެ މީހަކު ދެލާހި ބާލާހި ކުދިބަތާ، ދެލާހި ހަނޑުލާ، ދެލާހި ރާހަކުރާ. ކޮންމެ 15 އަހަރެއް ފަހުރި ކޮންމެ މީހަކު ގެންދާނެ ތަނަށް. ދެން އެ އުރާނަގަން ދާއިރު ދެން ދާނީ ހަމަ ހުރިހާ އެންމެން ދާނީ ހަމަ ވަރުގެ ކޮޅަށް ހެދިގެން ހަމަ ވަރަށް ޒީނަތްތެރިވެގެން ދެން ދާނީ އެ އުރާނަގަން ދާއިރު އެއްޗިހި ހިފައިގެން. ދެން ގޮއްސަ ދެން އަލަށް މިހާރު ވަންނަ މީހަކު، މިހާރު 15 އަހަރެއްގެ މިހާރު އަލަށް ތާ ވަންނާނީ ދޯ؟ އެ ވަންނަ މީހަކު ޖެހޭނެ އެތާގެ އުނދުނަށް ޖަހަން އުޅަގަނޑެއް ކަނޑާ. އިނގޭ؟ މިހާކަން ހަވަރު ވާނެ. ދެން އެ ކަނޑާފަ ގެންގޮސް އެ ގޭތެރެއަށް ލާނެ. އެ ކުއްޖަކަށް ގެންގޮސް ލާދޭނެ ދެން ފިރިހެނުން. ދެން އެ ކަނޑާފަ ގެންގޮސް އެތަނަށް ލީމަ ދޭތާ ހުންނަ ވަރަށް ބައިވަރު އެކަހަލަ ކޮންމެ އަހަރަކު ކޮންމެ އަހަރަކު ހުންނާތާ ދޯ އެއްޗިހި. ދެން އެތާގަ ހުންނާނެ ބޮޑެތި ރައްޔިތުން ހުންނާ ބޮޑެތި މިވަރުގެ ލޯގަނޑު ވެސް. އިހު ޒަމާނުގެ ބޮޑެތި ލޯގަނޑު މިހާކަން ހަރު ބޮޑެތި ތަރި ހައްލާސުން ފަލުދެން ހިލާނެ. އިނގޭ؟ ކޮންމެ ފަލުދެން ހިލާނެ ހައްލާސުން. ދެން ފުރަތަމަ އެންމެ ޅަޔަށް ތިބެން ހަތް ކުދިން ހަތް ދާދަށުގަ ހިންނާނެ ވެސް. ހުންނަ އެކަލަ ފަލުދަ ހިލާން ހުންނަ. ދެން އެ އުރާނަގާ ނިމުނީމާ ދެން އެއީ، ދެން އަންހެންވެރިން ދާނެ އެތަނަށް ކައްކަން. ދެން އެރޭ ގޮސް ދެން އަންހެންވެރިން އެރެއަކު ނުނިދާނެ. ދެން އެންމެން ތިބޭނީ ހަމަ ހޭލާ ދެން ލަވަ ކިޔާ، ބެރަ ޖަހާ، މަދާ، އެތާ މަޖާކޮށް ދެން ހިލާ މީހުން ހިލާނެ، ހިލާން ތިބެން މީހުން ވެސް ނަށާނެ، ދެން އެތާ ތިބެން އެހެން މީހުން ވެސް ނަށާނެ. ދެން ލަވަ ކިޔާނެ، ދެން އަތޮޅު އެންމެންގަނޑު އައިސް އޮންނާނެ، ދެން ހަމަ އެއްކަލަ ބިތަކާރި މިހެން ވަށާލާފަ، ދެން ހަމަ ސާބަސް ދޭން. ދެން އެތަނަށް ވަދެއްޖެ މީހަކު ނުނަށައެއް ނުދެވޭ އެކަކަށް ވެސް ފިރިހެނަކަށް. ދެން ވަރަށް މަޖާ އިނގޭ ދެން. ދެން އިރުއަރާ 6 ޖަހާއިރު އެއްކަލަ ފަލިދަތައް މިހެން ފޮތި ފޮއްޗަށް ކަފައިގެން މިހާ ކަހަލަ ބޮޑެތި ތަށި ހުންނަ ތަށި ތައްޓަށް އަޅާ ފަހުންނާނެ. ދެން އޮތް ފޮނި އެއްޗެއް ފިޔަވާ އެއްވެސް އެއްޗެއް ނުހުންނަ. ހުންނާނީ ބަތާ، ކިރާ، ހަކުރާ، ފަލުދާ. ދެން އެއްކަލަ ބޭރުން އައިސް ތިބޭ މީހުންނަށް އެންމެ ފުރަތަމަ އެ ކާންދޭނީ. ރަށުން ބޭރު މީހުންނަށް ކާންދީފަ އެމީހުން ކާގެން ދިޔާމަ ދެން ރަށު މީހުންނަށް ދޭނީ. ދެން އެދާތާގެ އަހަރުމަތި ފާހަގަ ކުރަން ކުރާ ކަމެއް. ދެން އެރޭ ފާތިހާ ވެސް ކިޔާނެ. ފާތިހާ ކިޔާފަ އެ ފަލުދަ ހިފައިގެން ގޮސް ދެން ހަމަ ރަށުގެ މި ބޮޑެތި މީހުން ގޮސް ފާތިހާ ކިޔާ ހަދާނެ. ދެން ހަދާފަ ދެން އެ ދުވަހު ކާންދޭނީ. އެއީ ދެން އެކަން ވެސް ކުރާ ގޮތަކީ.